বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। বলখ শহরর বাদশা হযরতে ইব্রাহিম বিন আদহাম, ইব্রাহিম বিন আদহাম, বলখ শহরর বাদশা। ঘরত্তুন বাইর অইয়েরে সফরত গিয়ে। দুনিয়ার মাঝে তিন্নান সবচেয়ে উত্তম জাগা আছে। এক্কান নাম মক্কাতুল মুকাররমা, আর এক্কান মদিনাতুল মুনাওয়ারা, আর এক্কান অইলদে বাইতুল মুকাদ্দাস। মক্কা শরীফত এক রাহাতত 1 লাখ, মদিনা শরীফত এক রাহাতে 50,000, বাইতুল মুকাদ্দাসত এক রাহাতে 25,000। ইব্রাহিম বিন আদহাম বাইতুল মুকাদ্দাসর ভিতর ঢুকি গই, ঢুকিয়েরে এশার নামাজ ফরিগি। এশার নামাজ ফরি, মসজিদ ইয়ান আঁরার অনর মসজিদ উন্নান ন। যে মসজিদর ভিতর লক্ষ লক্ষ নবী অলে নামাজ ফরিগি মেরাজর রাতিয়া। বড় গরি হন সুবহানাল্লাহ। যে মসজিদত অনেক অনেক নবী অলে নামাজ ফইজ্জে, হুজুরে ওয়াজ গইজ্জে দে। বারাকনা হাওলাহু লিনুরিয়াহু। চতুর্পাশে আল্লাহর নবী অলর কবরে আনোয়ার, এতল্লাই বরকত হই হুজুরে ওয়াজ গরি গিয়ে। বলখ শহরর বাদশা ইব্রাহিম বিন আদহাম হয় দে, আঁই মসজিদর ভিতর গল্লি, এশারর জামাত আদায় গরি, দেদি মুসল্লি অল বেগ্গুন বাইরে যারগই, এডে মসজিদ এক্কানা খোলা আছে না রে বা? তেরা না মাতর কা, হ্যাঁ? কি মারা? কিয়া? ফ্যান নিবই, মেশিন, স্পিকার নিলি হন বাজিবো। আমার এ হুজুর তো ঘুম ন রাতিয়ে। কিয়া? হাই দে হালিয়ে যদি মসজিদ তালা ভাঙ্গা দেহে দে অয়, মেশিন যদি নিয়ে গই দে অয়, তইলে 2 বছর এর চলি গনা ফরিবো না দোয়া, বেক্কর মেশিন উল্লে ব্যাটারি লাই। হুজুর, বেতন আর ন ফাইবা দোয়া। ইনও বেতন হারাইবাল্লাই চরি গরা ফরিবো। কিয়া নিয়ে হনে? সুরাইয়া, বাইতুল মুকাদ্দাসর খাদেম দরজা বাঁধি ফেলাইবো। বলখ শহরর বাদশা ইব্রাহিম বিন আদহাম হদ্দে, হয়দে আঁত্তে ইচ্ছা আছে দে, সারা রাইত্তান বাইতুল মুকাদ্দাসর ভিতর, আল্লাহর ঘরর ভিতর বই বই, আঁই ওই লা-মকানর খোদারে ডাইক্কুম এবং দুনো চোগর ফানি ছাড়ি দি আল্লাহর হাছে গুনাহ মাফ চাইয়ুম। বড় গরি হন সুবহানাল্লাহ। তই বাইর গরি ন দিবো? কিরে বা? বাইর গরি দিবো। হয়দে আস্তে গরি ইবা দরজা বাঁধিবার আগদি ছাড়ার এর ভিতর গল্লি। আঁই গলিয়েরে একবারে চোরর নান কি? লুকি থাক। আঁরে কেউ ন দেহে ফান, দেইদ্দে অয় আঁরে কেউ ন দেহের। মসজিদ বড়। উবে দরজা বানতে বানতে বেগ্গিন বাঁধি গিয়ে। আঁই এর ভিতর রই গিয়ে। কেন গরিয়ুম এহন নেয়ল্লি এত্তুন? হদ্দে আঁই নেয়লি, হদ্দে আঁই নামাজ ফরি। নামাজ ফরি আবার ঢুকি গই। ওই ছাড়ার এর ভিতর, ঘেরুয়া ভিতর। হতন রাইত যেহেতু ই অর্ধক রাইত অই, দেখি দি অটোমেটিক দরজা খুলি গিয়ে। সুবহানাল্লাহ। আঁর হতা ইন্দি শেষ। অটোমেটিক কি খুলি গিয়ে? দরজা খুলি গিয়ে। হয় দরজা যেত্তে খুললে, আঁই মনে গরি দি অবুক কেন মুয়াজ্জিন সাব তাহাজ্জুদ ফরিবাল্লাই আইস্যি বাল্লা না চোর-টোর আইস্যি। হয় দে না, চোরও নয়, ইমাম সাবও নয়, হাদেমও নয়, একজন দুইজন নয়, হয় দে একজন, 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 একজন গনিলাম দে, দেইলাম দে 40 জন মানুষ মসজিদর ভিতর গল্লি আঁই। সুবহানাল্লাহ। এ চোর না রে বা? ঢুকি আঁই। আচ্ছা, এই দেক্কান হতা, ছোড মিক্কা হই, অতীতর হতা, আঁই যেত্তে নামাজ ফরের, ইয়ানত। এত রুম যিয়ান আছে ইয়ানত, অ্যাটাচ বাথরুম আছিল দে তিন ন অয়। এই মসজিদত ইমাম সাব আছিল। তো হত্তুন মাহফিলত্তুন আইস্যি, আঁই আইস্যি, ইবেও প্রস্রাব গরি বাইরে। ইক্কাত্তুন আঁই নামিনি এডে গেই রুমত, ইবে হতন বাদে এন্দি, এন্দি জাগা ন আছিল, তেন্দি গরি আড্ডাত গিয়ে। হয় হুজুর, অনে এহন আইস্যন না? হয় এহন আইস্যি। হয় হুজুর, অনর আইস্যি দিবা হন? সুবহানাল্লাহ হন না। অনর আইস্যি দিবা হন? আঁই তো হই আঁর ওরে কেন অই। হয় অনে কেনে ন দেহন? আঁই দেক্কি তো। হয় হুজুর আঁই, হুজুর আঁই, হয় চোর বুলি খেয়াল গরগি। হয় আদৌ, আদৌ ইবা হুজুর চোর নয়। তো তুই কেনে বুঝিলি? আসলে তো আঁই দেক্কি। ইতে ইবা কি হর, হারন এরে রাইত ফর তো, মাঠত ফর, উন্দি রাইত ইবা উইট্টে তো আঁই দেক্কি। আফসা আফসা আন্ধার, কবরস্থানর ঢাকদি, এনে মানুষ উগ্গুয়া, এনে এন্দি গলদি বাই I, এন্দি আইরি, এন্দি, এন্দি যাতে গই ইবা দেক্কি, উক্কাত্তুন আঁই দেক্কি। তে ইবারে হইদ্দি, রাইত যেত্তে গভীর অই যাই, গভীর রাইত যেত্তে যাই, সাধারণ মানুষ অল যেত্তে ঘুম যাই, হয় দুনিয়ার মাঝে এন কিছু বান্দা, এন কিছু বান্দা, এইল্লে কবরস্থানর পাশে, এন কিছু বান্দা আল্লাহর ঘরর পাশে চলাফিরা গরে, ইন আঁরা সাধারণ মানুষত্তুন কোটি কোটি গুণ উত্তম। বড় গরি হন সুবহানাল্লাহ। মন্তব্য গরনর হনো দরহার নাই। হজন? মাতন না, হজন গইল্লি দে? 40 জন। 40 জন। হয় দে আঁই চাই থাক্কি। হয় দে, দাড়ি বুতুত্তুন বেগ্গুনত্তুন যিবা দাড়ি টাড়ি সাদা ফুয়ান অই গিয়ে, হয় দে ইবা মানে আল্লাহু আকবর গরি দেন্নাই নিয়ত বাইন্দি। 39 জন বেগ্গুনে ফিছদি নামাজ শুরু গরি দি। হয় দে আঁই এব্বারে এরত্তুন চাই থাক্কি, চাই দে এব্বারে মন দিল ফুরাই। ইতারা হতন মন দিল খুলি কি ফইল্লু? নামাজ শেষ। ইবা ফিসমিক্কা ফিরিবো গিয়ই। 39 জন বেগ্গুন ইমামরে সামনে লই গোল ধরিবো গিয়ই। হয় দে হুজুর, আঁই দেখিলাম, ইব্রাহিম বিন আদহাম বর্ণনা ফরমান, আঁই দেখিলাম 39 জন, একজনত্তুন একজন সুন্দর, একজনত্তুন একজন সুন্দর, যিবা ইমামতি গইজ্জে, ইবা এত সুন্দর মানুষ, ইবার জবানর এত সুন্দর কথা, ইবায় সুন্দর সুন্দর নসিহত গরের, নসিহত বেগ্গিন আঁই হানে উনির। নসিহত গরিবার আগদি ফইল্লার নম্বরত ইবায় ওয়াজ গরের দে, ও আঁর সঙ্গী অল, ও আঁর সাথী ভাই অল, আজি এক্কান কথা হইয়ুম তোঁয়ারারে, এই আল্লাহর ঘর বাইতুল মুকাদ্দাসর ভিতর আঁরা 40 জন নয়, আঁরা 41 জন। আঁরা হজন? ইব্রাহিম বিন আদহাম হদে, আঁরে তো আঁরে ন দেহের, কিন্তু আঁরে ন দেহের, কিন্তু আঁরে গনি ফেলাই, আঁর নাম ন ধরের, শুধু 41 জন যেত্তে হই, আঁই হইলাম দে এডে, আঁই ছাড়া আর হনো কেউ নাই। হুজুরে হদ্দে, সবচেয়ে 41 জন ইয়ান বড় হতা নয়, যিবা এই ঘরর ভিতর বই রই আঁরারে দেখের, আঁরা ন দেখির, আঁরা মানি ইবা দেখের না ন দেখের? ইবা একজনে দেখের, আর 39 জনে? 39 জনে ন দেখের। হদ্দে আঁরা হনো কে ন দেখির, ইবা আঁরারে দেখের। কিন্তু সবচেয়ে বড় আফসোসর ব্যাপার, ওই ব্যক্তি ইবা সাধারণ ব্যক্তি নয়, ইবা বলখ শহরর বাদশা ইব্রাহিম বিন আদহাম। আজিও 40 দিন পর্যন্ত, 40 দিন হাছা নাই, 40 দিন পর্যন্ত এবাদতর মিজি হনো শান্তি ন ফার, 40 দিন পর্যন্ত মনর ভিতর শান্তি নাই, 40 দিন পর্যন্ত অনুশোচনার ভিতর আছে, 40 দিন পর্যন্ত পেরেশানির ভিতর আছে, 40 দিন পর্যন্ত মনরে হনো কিছু বুঝাই ন ফারের। ওই ব্যক্তিবো এত বেশি টেনশনত আছে, ব্যক্তি ইবায় ওই পেরেশানি লই এই ঘরর ভিতর আইস্যি দে, ইবায় বউত বড় বেশি ভুল গরি ফেলাই, ইবার এক্কান দোয়াও আল্লাহর দরবারত কবুল নঅর। নাউজুবিল্লাহ। এই বর্ণনা গরেদ্দে ইব্রাহিম বিন আদহাম নিজে বর্ণনা গরেদ্দে। হদ্দে আঁই যেত্তুন নিয়াতে সাহস আগি, আঁই আর দের ন গরি, ওই এই ফদ্দা টদ্দা বেগ্গিন ছাড়াই, আঁই দুঁরি হুজুরর ঢাকত যাই হুজুরর কদম চাই বেড়ে ধরগি। বড় গরি হন সুবহানাল্লাহ। হুজুর, আঁই এডে লুকি থাক্কি দি, ইয়ান অনে কেনে জানন? আইচ্ছা যাক, আঁই লুকি থাক্কি দে অনে এরো দিয়লে দেইক্কন। কিন্তু আর হতিন হতা হইয়ন দে, ইন তো আর চোগে, হতা দেহা যার? হুজুর, অনে আর যিন হতা হইয়ন, ইন এক্কানও চোগে দেহা ন যায়, ইন বেগ্গিন বাস্তব। হুজুর, আঁই আজিয়া 40 দিন, প্রায় 39 দিন, 40 দিন হাছা নাই। হুজুর, আঁই উগ্গা সেকেন্ডর লাইও আঁত্তে দুনিয়াদারি কিচ্ছু ভালা ন লাগের। আঁই আল্লাহরে ডাকিলি আঁত্তে মনে অর আঁরে হনিক্কায় মারের ফান। হুজুরে হদ্দে, তুই পেরেশান ন অইয়ো, তুই তো বউত বড় ভুল হাম গইজ্জো। হুজুর, আঁই কি গইজ্জি দি? হয়, তুই এডে আইবার সমত কি কি গইজ্জো হ চাই। হয়, হুজুর, আঁত্তে তো এক্কানও খিয়াল নাই। বড় গরি হন সুবহানাল্লাহ। কি নাই? আর ইবা আল্লাহর ওলি দে, ইবা তো বান্দা অলর কলবর খবর রাখে। নবীর হতা বউত উরে। হয় যে তুই আইবার সমত এই হানা ফিনা ন আনো না? হদ্দে আন্নি। এই আর কেন ফানি হাবাইছে? এই হানা ফিনা ন আনো? হয় দে হুজুর আন্নি। হয় দে কিহান আন্নিলা? হয় দে হুজুর আইবার সমত মাঝে কিছু ফানি লইলাম, আর কিছু হাইবার সমত খেজুর কিন্নিলাম দোয়ানত্তুন। মাতন না, কি কিন্নি দি? হুজুর, আঁই কিছু খেজুর কিন্নি। হয় দে খেজুর কিন্নো দে না? হয় দে হুজুর খেজুর কিন্নি। হয় দে আবালা উনো। এই ইব্রাহিম বিন আদহাম, খেজুর কিনতে গিয়ো দে, ওই খেজুরিন ফাল্লাত তুলি যেত্তে মাফের, বাজি অল, আঁই মাফ চাই। ভুল অইলে আঁরে মাফ গরিবেন। ইন কেন গরি বুঝাই চঅ, আল্লার ওলি অলে। এই ইব্রাহিম বিন আদহাম, খেজুর কিনিবার সমত উগ্গা ফাত্রর উত, ফাল্লার উত খেজুর দিয়ি, খেজুর ফাল্লার উত তুলি, বাটখারির উত তুলি মাফিবার সমত ফাল্লাত্তুন দুয়া খেজুর নিচে ফরি গিয়ই, খেজুর দুনুয়া দিবার সমত, উইবা খেজুর আলগাই দিবার সমত, দুয়া খেজুর জবিনত ফরি গিয়ই, আর গুন ফাল্লাত আছিল, ফাল্লা মাফনর ফরে, ইবা হইয়ে দে, ও ভাই, ও বন্ধু, নিচে দুয়া খেজুর ফইজ্জে, খেজুর দুনুয়া এডে তুলি দন, তুঁই হইয়ো দে, খেজুরুন অনর ফাত্রত্তুন ন ফরে, ইয়েন ফরি গিয়ে দে হত্তুন? ইয়ান ফাল্লা। ইব্রাহিম আদহামে হদ্দে, এত্তুন ফইরগি, হত্তুন? এত্তুন ফইরগি। মালিকে হদ্দে, অত্তুন ফইরগি। মালিকে হদ্দে, দেতে ফইরগি। ইব্রাহিম বিন আদহামে হদ্দে, ফাল্লাত্তুন ফইরগি। মালিকে তর্ক ন গরে। মালিকে হদ্দে, ভাই, ফাল্লাত্তুন ফইল্লে ফইরগি, থকগই, দুনুয়া তুঁই লই যগই। আচ্ছা, এ দুনুয়ার মালিক হন? এ দুনুয়ার আসল মালিক অইলদে হন? দোয়ানদার। ও ইব্রাহিম বিন আদহাম, এই দুনুয়া খেজুর, ওই দুনুয়া খেজুর তুঁই তোঁয়ার থইলা বুতুর, তোঁয়ার থইলা বুতুর, ওই দুনুয়া খেজুর তুঁই ভরি লইলা। ওই খেজুর দুনুয়া তোঁয়ার লাই হালাল ন। এই দুনুয়া তোঁয়ার লাই, খেজুর দুনুয়া তোঁয়ার লাই হালাল নয়। এই হারাম খেজুর দুনুয়া তুঁই ভক্ষণ গরনর ওয়ারে ওয়ারে, হারাম খেজুর দুনুয়া ফেডর বুতুর যনর ওয়ারে ওয়ারে, তোঁয়ার মাথার উদ্দি আল্লাহ এক্কান বিশাল পর্দা দি দি, এতদিন 39 দিন ফইয্যন্ত যত রকাত নামাজ ফরিও, যতগিন কোরআন শরীফ ফরিও, যতগিন দরুদ শরীফ ফরিও, যতগিন জিকির গইজ্জো, তোঁয়াত্তে স্বাদ ন লাগের, তোঁয়াত্তে মজা ন লাগে। উগ্গুয়া শব্দ আল্লার দরবারত কবুল ন অয় দে, তোঁয়াত্তে মজা ন লাগে, তোঁয়াত্তে মজা লাইগতো ন, যেহেতু তোঁয়ার ফেডর ভিতর হারাম আছে। আচ্ছা, হুজুর, তো কেন গইত্তাম? হয়দে আবার অদে অদে ইবার হাঁছে যাইয়েরে, ইন বেগ্গিন খুলি হইবা, হঅনর ফরে ইবারে দুয়া খেজুর নিজর ফইসা দি কিনিবা, কিনি নিজে লই ইবারে কি দিবা? ফেরত দিবা, ফেরত দি আল্লার দরবারত তওবা গরিবা। তই তোঁয়ার উদ্দি ফর্দা যিয়ান আছে, ফর্দা ইয়ান সরি যাইবো, তোঁয়ার আল্লাহ ডাহানি আল্লায় কবুল গরিবো। সুবহানাল্লাহ। আচ্ছা, এইল্লা এইল্লা গরি যুদি আল্লার বিচার অয়, ইয়ারা বাজারত্তুন বাজার গইত্তাম যাইদ্দি, হত ডইল্লা হান্ড, আর না, উক্কা চাইতে কি, ইক্কা চাইলে উক্কা, উক্কা চাইলে উক্কা, হত জিনিস চুরি গরি হাইর। হিসাব আছে না রে বা? ফুমিক্কা গিয়ে দে আইবার সমত কিরা খেতির ডদি আইয়্যে দে, কে নাই। ওডা, হদে কি? হদে কিরা তো ফাইক্কি ফানলার। হদে ফাইক্কি, হদে কে আছে না, হদে কে নাই। হদে আইলি, হদে আয় চাই তুই গল বই। হয় তুই গল, হদে না তুই গুরু আছস, চেয়ারা ফটো দি তুই সাইজ ফিরে দুঃখাবি। গল গুই, এনে হোসা বলি লই আগুই, দুজন বই বই রি হাই গুই, উদা গইল্লে গুই, এনে বুড়ুর বুড়ুর সিটে আছে না, এডে কি হন্ন ফাইক্কি, হন্ন কাঁচা চান না, বুরুত গরি সিরে হোসা বলি লইয়া ফার তুড়ি, হয় দৌড়, ঠিক আছে, যা তুই আবার, যাইবি তো মগরিবর তত, এক্কি আঁধার গরি যাই, এডে আটকে দেখতো না, আর দুই হোসা বাদাম তোলা নিয়ুম বই, বেচিলে বেচি, তেলে ন বেচিলে ফোয়া চা হাইবো দেরি। হালাল না হারাম? মাতন, হালাল না? বাজি অল, আঁই তাইলে ফইল্লা হই দি, ওয়াজ, বেশি ওয়াজর দরহার নাই। এক্কান জিনিস যদি এতল্লা নবী হদ্দে, এইল্লে হারাম গেজা যদি এর ভিতর গইল্লি, হদে কলব কি যায়? এই আঁই হই দি, কলব কি যায়? হারাম গেজা শরীরত গলিলি কলব মরি যায়। তো কলব মরি গেলে কেন অয়? হয় দিবে তে আর নামাজ, রোজা, এবাদত, বন্দেগি, তসবিহ, তাহলিল, দরুদ শরীফ, কোরআন তেলাওয়াত, ইন কিছু কি ন লাগে? মজা? নিশ্চয়, নিশ্চয়। আঁরে যেরাত্তে মজা ন লাগের, আঁত্তে চিন্তা গরা ফরিবো দে নিশ্চয় আঁত্তে হনঅদি কি আছে, গন্ডগোল। আঁর হনঅদি না হনঅদি গন্ডগোল আছে। হুজুরত্তে হন্দি চাইতাম? আঁই হইয়ুম দে অনে যেন্দি যেন্দি হাম গরন, যেডে যেডে যিন যিন গরন, এডে খিয়াল গরি চন। নিশ্চয় এডডদি না এডডদি কি আছে? গন্ডগোল। ওয়াজ ইন আঁরা হুজুর অলে ন গরি কিয়া, ইন গইল্লে মানুষ কি অয়? বেজার অয়, গোস্সা অয়।